హలో వ్యూవర్స్, వెల్కమ్ టు కోఫా ఫర్నిషింగ్. ఈ రోజు వీడియోలో మనం సోఫాస్ గురించి తెలుసుకుందాం. లైక్ ఏ ఇంటీరియర్కి ఏ మోడల్ సోఫా వేసుకోవాలో మీకు కొన్ని పిక్స్ చూపిస్తాను. మెయిన్లీ కలర్ కాంబినేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. సపోజ్ మీ వాల్స్ వైట్ అయితే ఈ కలర్స్ చూస్ చేసుకోవచ్చు. లైక్ పౌడర్ బ్లూ, సాఫ్ట్ గ్రీన్, గ్రే, బేజీ కలర్స్. అండ్ బేజీ వాల్స్ అయితే టీల్, గ్రేజీ, గ్రీన్, బర్గండీ. అండ్ గ్రే వాల్స్ అయితే మిడ్నైట్ బ్లూ, బ్లష్ పింక్, pastel green, tan. Maybe this video helped for you. Thank you for watching my video.